ఆత్మీయులైన ప్రేక్షకులకు నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఫ్యామిలీ హెల్త్ అనే ఈ చక్కని కార్యక్రమాల పరంపరలో మనల్ని, మన కుటుంబ సభ్యుల్ని ఇబ్బంది పెట్టేటటువంటి అనేక రకాల సమస్యలు, వ్యాధులు, వీటన్నిటికీ కూడా అతి విలువైన, అతి తేలికైన, శక్తివంతమైన ఆయుర్వేద ఔషధాల తయారీని, అలాగే ఇతర సమాచారాన్ని తెలుసుకుంటున్నాం. ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది చాలా ముఖ్యమైనది, ఎంతోమందిని ఇబ్బంది పెట్టే సమస్య. ఇదే బ్రాంకైటిస్. ఈ బ్రాంకైటిస్ దీన్ని అసలు చేస్తే ఆ తర్వాత ఉబ్బసం అంటే ఆస్మా ఇలాంటి వాటిలోకి దారితీస్తుంది. కాబట్టి దీన్ని ప్రధానంగా తగ్గించుకోవాలి. ఇది ఎంత తేలిగ్గా అనిపిస్తుందో అంత క్లిష్టంగా మారుతుంది. ఇది ఊపిరితిత్తుల లోపలికి దారితీసేటువంటి మార్గాలు ఉంటాయి. ఇలా ఊపిరితిత్తుల్లో ఉండేటటువంటి గాలిని చేరవేసేటటువంటి మార్గాలకే ఈ బ్రాంకై అని పేరు. ఇవి నాళాలు. ఈ బ్రాంకై ఒకవేళ వాచిపోయాయనుకోండి, ఉబ్బిపోయాయనుకోండి, కఫంతో నిండిపోయాయనుకోండి, అప్పుడు ఏర్పడేటువంటి స్థితినే బ్రాంకైటిస్ అంటారు. ఐటిస్ అంటే ఇన్ఫ్లమేషన్, అంటే ఈ బ్రాంక్యూల్స్ వాచిపోతాయి, ఉబ్బుతాయి, కఫంతో నిండిపోతాయి. దీంతో ఆస్మా లాంటి లక్షణాలు కనిపిస్తాయి. ఆ తర్వాత ఆస్మాలోకి దారితీస్తుంది. దీన్ని అశ్రద్ధ చేశారనుకోండి, ఆ తర్వాత కాలంలో తీవ్రస్థాయి జలుబు కానీ, ఫ్లూ కానీ, ఇలాంటి వైరల్ ఇన్ఫెక్షన్స్ కూడా సమాంతరంగా కనిపించి మళ్ళీ అది నిమోనియాలోకి దారితీసే రిస్క్ ఉంటుంది. కాబట్టి బ్రాంకైటిస్ని అశ్రద్ధ చేయకూడదు. అసలు ఈ సమస్య ఎందుకు వస్తుంది అంటే మెయిన్ కాజ్ ఏమిటంటే దుమ్ము, ధూళి, వీటి వల్ల దగ్గు మొదలవుతుంది. అలాగే జలుబుని అశ్రద్ధ చేస్తే కూడా బ్రాంకైటిస్ వస్తుంది. అలాగే వైరస్ ఇన్ఫెక్షన్స్ని అశ్రద్ధ చేస్తే కూడా ఇది వస్తుంది. మెయిన్ కాజ్ ఏంటంటే వాతావరణంలో ఉన్నటువంటి మార్పులు రావటం. ఇప్పుడు ఇది చలికాలం కదా, చలికాలం వెళ్ళిపోయి ఎండాకాలం వచ్చే ఋతు సంధి ఉంటుంది. ఇలాంటి యమదంష్టలు అంటారు ఇలాంటి ఋతు సంధులను ఆయుర్వేదంలో. ఇలాంటి సందర్భాలలో ఈ బ్రాంకైటిస్ ఎక్కువ వస్తుంది. అలాగే ఈ సిగరెట్ పొగ, ఇంకా దుమ్ములో ఉండేటటువంటి డస్ట్ మైట్స్, అవి మెయిన్ కాజ్. చాలామంది పేషెంట్ చెప్తూ ఉంటారు, డాక్టర్ గారు నిన్న పండగ కదా అని అలాగా బూజు దులిపాను డాక్టర్ గారు, అంతే వచ్చేసింది నాకు ఇదని. అంటే దుమ్ము ఒక మెయిన్ కాజ్ ఈ బ్రాంకైటిస్ రావడానికి. ఎందుకంటే దుమ్ము యథాతథంగా ఎలర్జీని కలిగిస్తే దుమ్ములో ఉండేటువంటి డస్ట్ మైట్స్ మరొక ముఖ్యమైన కాజ్. దాంట్లో ఉండేటువంటి ఆ ప్రోటీన్స్ ఇవన్నీ కూడా మన శరీరంతో విభేదించి ఈ ఎలర్జిక్ బ్రాంకైటిస్ వస్తుంది. అలాగే పుప్పొడి కూడా ఒక కారణం. అలాగే జంతువుల మృత కణాలు ఒక కాజ్. మెయిన్గా పెంపుడు జంతువులు ఉంటూ ఉంటాయి, కుక్కలు, పిల్లులు, ఇలాంటివి ఇంట్లో పెంచుకునే వాళ్ళకి ఈ బ్రాంకైటిస్ సమస్య ఎక్కువ కనిపిస్తూ ఉంటుంది. అలాగే కొన్ని రకాల మందుల వల్ల కూడా ఈ సమస్య వస్తుంది. అలాగే ఈ పొగ వాతావరణం, ఎప్పుడు ధూళి దుమ్ముతోటి నిండినటువంటి వాతావరణం, ఇవన్నీ కూడా వాహనాల కాలుష్యం, ఇలాంటివన్నీ కూడా ఈ బ్రాంకైటిస్కి కారణం. అలాగే పెయింట్ల వాసన కూడా బ్రాంకైటిస్కి ఒక కాజే. అలాగే పాత పుస్తకాలు కూడా ఒక ప్రధానమైన కారణం. ఇలాంటి ఈ కారణాల వల్ల బ్రాంకైటిస్ వస్తుంది. అయితే బ్రాంకైటిస్ని ఎలా గుర్తుపట్టాలి అంటే కొన్ని ప్రధానమైన లక్షణాలు ఉంటాయి. వేగంగా గాలి పీల్చుకోవాల్సి రావడం అనేది ఒక ముఖ్యమైన లక్షణం. ఎందుకంటే గాలి సరిపోదు కాబట్టి, కఫంతో బ్రాంక్యూల్స్ నిండాయి కాబట్టి. అలాగే ఛాతీలో ఒడిసి పట్టినట్టుగా అనిపిస్తూ ఉంటుంది. అలాగే ఛాతీలో నొప్పిగా కూడా ఉంటుంది. ఇంకా ప్రధానమైన మరొక లక్షణం ఉంది, ఆయాసంగా అనిపిస్తూ ఉంటుంది బ్రాంకైటిస్లో. అలాగే పొడి దగ్గు ఉంటుంది. అలాగే పిల్లి కోతలు కూడా ఉంటాయి. అలాగే ఈ ఆయాసం, దగ్గు, ఈ సమస్యలతో రాత్రిపూట నిద్ర ఉండదు కాబట్టి పగలు దాన్ని అనుబంధించి మరి అనేక ఇతర సమస్యలు వస్తాయి. అలాగే ఊపిరి వదిలేటప్పుడు బయటకు పిల్లి కోత వినిపిస్తుంది, అంటే ఎక్స్పిరేటరీ వీజ్ అంటారు. ఇక వాతావరణం పొడిగా ఉండేటువంటి చలి రోజులలో దుమ్ము ధూళితోటి నిండినప్పుడు, ఇలాంటి వాతావరణంలో, అలాగే శారీరక శ్రమ చేసినప్పుడు, బాగా కష్టపడ్డప్పుడు ఆయాసం ఎక్కువ అవుతుంది. ఇది కూడా బ్రాంకైటిస్ లక్షణమే. ఇలాంటి ఈ బ్రాంకైటిస్ని ఎలా తగ్గించుకోవాలి, దీనికి ఒకటి రెండు చక్కని సులువైన మీ ఇంట్లో మీరే తయారు చేసుకోగలిగేటువంటి ఔషధాల తయారీని తెలుసుకుందాం. మొదటి ఔషధం, దీనికి మీకు కావాల్సింది వెల్లుల్లి గర్భాలు ఒక 4 లేదా 5. వెల్లుల్లి గర్భాలు అంటే తెలుసు కదా, గార్లిక్ పాట్స్, అంటే వెల్లిపాయ, చిన్నుల్లి అంటూ ఉంటారు దీన్ని. వెల్లిపాయ అని కూడా కొన్ని ప్రాంతాలు అంటారు. గార్లిక్ ఇది. దీంట్లో యాంటీ వైరల్ గుణాలు ఉంటాయి, యాంటీ బ్యాక్టీరియల్ గుణాలు కూడా ఉంటాయి, యాంటీ ఇన్ఫెక్టివ్ గుణాలు ఉంటాయి, అలాగే యాంటీ ఫంగల్ గుణాలు ఉంటాయి వైరస్ ఈ వెల్లుల్లిలో. కాబట్టి ఇన్ని చక్కని గుణాలు దీనికి ఉంటాయి. వెల్లుల్లి గర్భాలు 4 నుంచి 5. అలాగే ఆవు పాలు ఒక అరకప్పు, అలాగే నీళ్లు ఒక పెద్ద గ్లాసు, ఇలా సిద్ధం చేసుకోండి. వీటిని ఉపయోగిస్తూ ఔషధాన్ని తయారు చేసుకోవాలి. ఒక 4 లేదా 5 వెల్లుల్లి గర్భాలని కచ్చా పచ్చాగా దంచండి.
దంచి అరకప్పు ఆవు పాలకు కలపండి. కలిపిన తర్వాత ఒక గ్లాసు నీళ్ళు కూడా కలపండి. ఇప్పుడు పాలు మాత్రమే మిగిలేటట్లు, అంటే అరకప్పు పాలే మిగలాలి, నీరంతా ఆవిరైపోవాలి, అంతవరకు మరిగించండి. వడపోసుకోండి, తాగేయండి గోరువెచ్చగా. ఇలా రోజుకి 2 సార్లు ఉదయం సాయంత్రం తయారు చేసుకొని తాగుతూ ఉంటే ఈ ఉబ్బసం లేదా ఈ బ్రాంకైటిస్ వ్యాధి నియంత్రణలో ఉంటుంది. ఇలాంటిదే మరొక చక్కని చికిత్స, బ్రాంకైటిస్ని తగ్గించేటటువంటి మంచి చికిత్స. దీనికి మీకు కావాల్సింది మారేడు ఆకులు ఒక 10 గ్రాములు, అలాగే మిరియాలు ఒక 3 గ్రాములు, ఇంకా నీళ్లు ఒక 4 కప్పులు. ఇలా అన్నిటినీ సిద్ధం చేసుకోండి. ఈ మారేడు చెట్లు శివాలయాల్లో ఎక్కువ పెంచుతారు, మామూలు కాలనీలలో ఊళ్ళలో కూడా ఉంటాయి. మారేడు తెలవని మనిషి ఉండడు. ఇలాంటి ఈ మారేడు ఈ బ్రాంకైటిస్ని, దాన్ని అనుబంధించి ఉండే ఉబ్బసం, ఇలాంటి వాటిని తగ్గిస్తుంది. ఈ ఔషధం తయారీని తెలుసుకుందాం. ఒక 4 కప్పులు నీళ్లు తీసుకొని 10 గ్రాములు మారేడు ఆకుని ముద్దగా దంచేసేసి వేయండి, ఫ్రెష్ ముద్ద. ఇప్పుడు దీనికి 3 గ్రాముల మిరియాలు కూడా కలపండి. కలిపి మరిగించాలి. ఎంతవరకు మరగాలి? ఆ మొత్తం నీళ్ళంతా కూడా ఒక కప్పు కషాయం మిగలాలి, అంతవరకు మరగాలి. ఇది కషాయ ప్రక్రియ. ఇలాగ కషాయం తయారు చేసుకొని వడపోసుకోండి. ఈ కషాయాన్ని వేడిగా ఉండగానే ఒక అరకప్పు మోతాదుగా తాగండి. ఇలా అవసరాన్ని బట్టి రోజుకి 2 నుంచి 3 సార్లు తాగండి. దీంతో ఈ బ్రాంకైటిస్, దాన్ని అనుబంధించి వచ్చేటువంటి ఉబ్బసం, అలాగే ఇతర జలుబులు ఇలాంటివి ఇవి నియంత్రణలో ఉంటాయి. ఇలాంటిదే బ్రాంకైటిస్ని తగ్గించే మరొక చక్కని ఔషధం తెలుసుకుందాం. దీనికి మీకు కావాల్సింది అడ్డసరం ఆకులు. దీన్ని సంస్కృతంలో వాస పత్రాలు అంటారు. వాస ఇవి ఒక 10 లేదా ఒక 10 గ్రాములు, అలాగే మేకపాలు ఒక అరకప్పు, నీళ్లు ఒక పెద్ద గ్లాసు. మేకపాలు దొరకని పక్షంలో ఆవు పాలు వాడుకోవచ్చు. ఇలా సిద్ధం చేసుకోండి. ఈ అడ్డసరం లేదా ఈ వాస అనేవి మీకు బయట కంచెల్లాగా పెంచుతూ ఉంటారు. వీటిని లేదు అంటే మీరు తెచ్చుకోవచ్చు కూడా. ఇవి ఒక 10 గ్రాములు, అలాగే మేకపాలు ఒక అరకప్పు, అలాగే నీళ్ళు ఒక పెద్ద గ్లాస్. ఇప్పుడు వీటిని ఉపయోగిస్తూ ఔషధాన్ని తయారు చేసుకోవాలి. ఈ పద్ధతి తెలుసుకుందాం. 10 గ్రాముల అడ్డసరం ఆకుల్ని కచ్చా పచ్చాగా దంచండి. ఒక పెద్ద గ్లాసు నీళ్ళకి కలపండి. అరకప్పు మేకపాలు కూడా కలపండి. చెప్పుకున్నాం కదా, మేకపాలు అనేది ఇక్కడ థెరాపిక్. మీకు ఒక విషయం తెలుసో లేదో, ఈ అడ్డసరం గురించి కానీ మేకపాలు గురించి కానీ ఆయుర్వేదం చాలా గొప్పగా చెబుతుంది. ఈ వాస అంటే అడ్డసరం దొరుకుతున్నంతకాలం కూడా రక్తపిత్తంతో, అంటే రక్తం వాంతి చేసుకొని ఇబ్బంది పడేటటువంటి వ్యాధిగ్రస్తులు మరణం గురించి భయపడాల్సిన పని లేదంటుంది ఆయుర్వేదం. ఎందుకంటే ఇవి ఈ సమస్యను తగ్గించేసేసి ఈ పూర్తిగా బయటపడేలా చేస్తాయి. అంటే ఈ అడ్డసరం లేదా వాస అనేది అంత గొప్ప శక్తివంతమైంది. ఇక మేకపాలు, మీకు తెలుసు లేదో, మేకల మధ్య తిరిగే వాళ్ళకి క్షయవ్యాధి రాదు. ఇది చరకుడు కనిపెట్టి చెప్పినటువంటి గొప్ప సత్యం. అందుకనే క్షయ నుంచి త్వరగా బయటపడాలంటే ఆ రోజులలో మేకల మందతో పాటు ఉంచడం అనేది ఒక చికిత్సా ప్రక్రియ కింద ఉండేది. కాబట్టి మేకలకి అంత గొప్ప శక్తి ఉంది. ఇక్కడ మీరు ఎడసన ఆకుల్ని మేకపాలని వాడుతున్నారు. మేకలు దొరకని పక్షంలో మేకపాలు, ఆవు పాలు వాడుకోవచ్చు. ఇలాగా ఆవు పాలు కానీ మేకపాలు కానీ కలిపి నీరంతా ఆవిరయ్యేలాగా మరిగించండి. పాలను వడపోసుకోండి. ఇప్పుడు ఇలా తయారు చేసుకుని ఔషధాన్ని వేడిగా ఉండగానే తాగేయండి. దీంతో ఈ బ్రాంకైటిస్లో మంచి ఫలితం కనిపిస్తుంది. 10 గ్రాముల అడ్డసనం ఆకుల్ని కచ్చాపచ్చాగా దంచి ఒక పెద్ద గ్లాసు నీళ్ళకి వేసి అరకప్పు మేకపాలు కానీ ఆవు పాలు కానీ కలిపి నీరంతా ఆవిరయ్యేలాగా మరిగించి పాలను వడపోసుకొని తయారు చేసుకున్నటువంటి ఈ ఔషధాన్ని వేడిగా ఉండగానే తాగాలి. దీని అవసరాన్ని బట్టి రోజుకి 2 లేదా 3 సార్లు తీసుకుంటూ ఉంటే ఈ ఉబ్బసం లేదా ఈ ఆస్తమా వ్యాధి అదుపులో ఉంటుంది. ఇలాగా మీకు వీలైన ఔషధం తయారు చేసుకుని వాడుకుంటూ జాగ్రత్తలు కూడా తీసుకోవాలి. వీలైతే ఎయిర్ కండిషనర్లని మీరు దాన్ని టెంపరేచర్ సెట్ చేసుకోవచ్చు. సుఖోష్ణంగా ఉండేలా అమర్చుకోండి, మరి చల్లగా కాకుండా. ఎయిర్ కండిషనర్ తప్పు కాదు, కానీ దాంట్లో ఫిల్టర్స్ ఉంటాయి, వాటిని క్లీన్ చేసుకోకపోవడం తప్పు. కాబట్టి క్లీన్ చేసుకున్నటువంటి ఎయిర్ కండిషనర్స్ మీరు వాడుకోవచ్చు. వాతావరణంలో కొద్దిగా తేమ ఉండేలాగా చూసుకోండి. మరీ డ్రై వాతావరణంలో కూడా సమస్య ఎక్కువ అవుతుంది. అందుకే చలికాలం ఈ బ్రాంకైటిస్ సమస్య ఎక్కువ. అలాగే గది లోపల వాతావరణం పరిశుభ్రంగా ఉంచేలా చూసుకోండి. చాలామంది ఈ కింద తివాచీలు అలాగే గుడ్డ కట్టలను వాడతారు. వీటి మీద దుమ్ము పేరుకుంటూ ఉంటుంది. కాబట్టి సాధ్యంత వరకు ఇలాంటివి ఏమీ లేకుండా చూసుకోండి గదిలో. అలాగే పెంపుడు జంతువుల మృతకణాలు లేకుండా చూసుకోండి. పెంపుడు జంతువుని నట్టింట తిరగనివ్వకండి. అలాగే ఇంటిని ఈ చీపురుతో కాకుండా వ్యాక్యూమ్ క్లీనర్తో శుభ్రం చేసుకుంటూ ఉండండి. అలాగే చలిగా ఉండేటువంటి రోజుల్లో ముఖాన్ని బాగా కప్పించుకోండి. అర్ధశక్తిగా ఎక్సర్సైజ్ చేస్తూ ఉండండి. ఓవర్గా ఎగ్జర్ట్ అవ్వద్దు. అలాగే ఆహారంలో తాజా పండ్లు, కాయగూరలు ఇలాంటివి బాగా తీసుకుంటూ ఉండండి. అలాగే
మనం ఈ మసాలాలు ఉంటాయి కదండి, మిరియాలు, పసుపు, అల్లం ఇలాంటివి శరీరంలో వేడిని ఉత్పన్నం చేసి కఫాన్ని కరిగిస్తాయి. కాబట్టి మిరియాలు, పసుపు, అల్లం ఇలాంటి ఔషధ దినుసులను ఎక్కువగా మీ కూరలలో, మీ వంటలలో వాడుతూ ఉండండి. అలాగే ఎసిడిటీ రిఫ్లెక్స్ వల్ల కూడా ఈ బ్రాంకైటిస్ ఇనిషియేట్ అవుతుంది. కాబట్టి ఎసిడిటీ రాకుండా, అలాగే ఈ రిఫ్లెక్స్ లేకుండా చూసుకోండి. ఇలా చేస్తే ఈ బ్రాంకైటిస్ని మీరు అదుపులో ఉంచుకోవచ్చు, ఆస్మా నియంత్రించుకోవచ్చు. ఒకవేళ ఎంత చేసినా మీకు ఇబ్బందిగా ఉంటే అప్పుడు మీ నాడిని బట్టి, మీ తత్వాన్ని బట్టి మీకు మాత్రమే సూచించే ప్రత్యేకమైన ఆయుర్వేద ఔషధాలు ఉంటాయి. శ్వాసకుటార రసం, కనకాసవం, సోమాసవం ఇలాంటివి. వీటిని తగిన అనుపాన సాపానాలతో ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అప్పుడు ఈ సమస్య నుంచి మీరు పూర్తిగా బయటపడగలుగుతారు. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. అంతవరకు సెలవు. శుభం.